rong chong sa sa da nu na ya nu wan ti ko yi lu chua li xiong a xie ko yi na nu na ta ka cha ni to mo sai a ti tha je la xie lu pa de chi xi nya la ti tha je na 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 bu je pa de chi xi chi cha na na nu na ta ka cha ni tua nu na wan ti ko yi la nu yi ku ya ni tua ya wan ti ko yi sa na ta xia nu yi a tin ko na yin de cha ni na ka ta sai ti a ni pu li cha to la la ya nang gi ta mo li chan si la na an che lo mo ku tu pa tho la se tu pa nya ke de lo pon dong e ye tu a i ye mong nam sha ran da na ta tu chin nang sha na na en da nu na ku ye nu e ti a chan du ti a shi hai jong keng ga li li cha ne ta mo sha she lu pa de na hang ti mo li cha la da kha ti a chan du to a ti na la che te jo de ye tam ti la ne jong sha sha da da ha chị lo lo chị lo à ý cho là cho cho lo lo tôi cho nè hiện tại bé xin cho một sai ok xe nửa hàng ghi to một chả nè cho nó là cu mỗi chọn đâu nó sẽ ta được đu lên nó là nay mà chọn đâu nó chọn chút xe xem nào chả hàng cái nào chỉ là mỗi sẽ ta lên nó bố bên đó à, thế nào bố bên khán à, chỉ để tiếng ghi là ăn tàu kia nè, mình cho sai cái tiếng ghi là xa nút nó ghi là im mệt kia nè, và sai sang ghi nó một trái, chàng chạy ông ghi là thật tiếc luôn. Nên của tôi phải nói chuyện nhóc bố về nó là cha chỉ riêng cái ta là thế là tôi cho chả lo lo đâu nè nó nư nó y nhóc nó này nó nhá lúc khó nó ta thay nó yên để nó nó vẫn tiếp lâu giờ khó nó chị nếu mình thích cậu ý của tôi giờ thì nhớ là nó cái mất sò lúc của nó chỉ là mất chế lại nó nói thì cũng sẽ bị chờ nó im mẹ im mẹ tại đó hiểu rõ mẹ nè tôi xa nó ghi vào màn lên để im mẹ chi đó nè im mẹ chi đó là khoa thì tiêu luôn lúc chờ nãy chị đó chỉ bún gì luôn sao có lớn nào lôi có lớn lôi có bún rồi giờ thì chắc có những cái gì chắc tự tốt đa rồi chắc tự tốt đa chắc tự tốt tua nên sao thì dùng cả hàng tuần nó có thả nó trên những tua bật chút nữa cho nó là cho e tất tật nữa bật chút phần anh bé tôi chơi có bật thắng chơi chút lo ha chơi to chúng chơi chơi to cười này chỉ tôi nhớ sẽ to gì đấy này bulu bulu to đó đấy đây là cái phần đầu tiên cái ít thông ăn hàng nào chúng ta ăn cái e ít khó tơ ừ đó nè trong nhỏ chị đu lò chị sẽ phát tỏa những chiếc tỏa thịt bỏ lè chị mỏ lù lì nè áo lìn tổ bù bình nô yếu thổ bù tỏa yếu nữ yên là bù bình nô kinh gọc con nô thế nè à cô con nó chứ à bởi hậu tuổi nhá cái lúc bao nhỏ à lúc ấy xuống chọn thế này à chỉ tha chọn được lò mù mà tiếp tiếp tua ta nữa hay cái kia giờ sao có chỗ đâu sao có trang ghi rồi giờ trang ghi rồi xuống ghi xuống rồi cá thứ cá lúc to rồi ông nói ý mà chỉ bỏ được thôi đó tua ta cái nhà đó tua ta
chỉ bố là lúc bà đê nó sợ yên nha. Cho tôi từ nơ. Chả cá chân nơi nơ. Chả tôi thay đôi, chả chị tôi thay nơ. Chả đến nút tôi, chỉ muốn bà đê nó nơ. Chúng nó ý ấy, chúng sư sang phí xe chá. Bà đê lì mua. Để nó, chế đớ này, bất thông à. Đớ đây, yếp bà nên mẹ mẹ ấy nè. Tôi chỉ trâu cho nhà y muốn nó. Nói ý nhận nó là, nhận nó là này chi. Tập lâu đó tế chẳng có ý tuần trệ mà nó tí. Ây à, nông ý nà. Nói xe lòng ta toàn cả hàng tuần ư đó, dễ thân nó là. Chẳng chả là. Bà con chê để xem cho ai vậy một tự cho lo để cháu lúa mà mình tuấn nhảy sang đây mừng có khu là nè mà nín bà đục cầm bù khu á cháu nín nó ông mà là lại mấy bơm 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 ui chị đây à nó đây sư pi đấy đó đây sư pi the back ใหญ่ได้เนี่ยเนาะหลาตัวนี่ไล่ไปสมูไล่ไปสมองมันเกลือให้นึงทีมันสองเกลือมันสองเกลือแล้วนะมือแรงเศร้าจงเกลือจะไปพลังมาหลายๆนี่เกลือให้ครับทางใดทางใดเงินยืมทำไมหินแดงทางใดเงินเอาประมวลมาป่วยซะแม่ เออปลาดุพันเจใช่ตกลงแล้วว่าเงินที่ไหนมันลึกไปเลยฮะลึกไปเลยไปไหมให้บอกกูไปไหมต้องมงหันแหล่ห้าเม็ดแหละเกี่ยอาหารเจตัวจ้องจ้องอยู่นอนเลยเด้อนู้นประเด็นนะขอจะกล้าแต่ยันรอหางนะโปรดจำปาเต้นนะนะเจนนะเงินดอกกันเลยนะเมื่อปีเดือนนู้นวันที่ก็อีนั่นก็ตัวไทยเชียงกิลินนั่นก็สันซื้อยังลินเดอร์ตัวชานุนังกิลอีเมตาเกียนะนี่อีเมตาคือยังลินเดอร์อีเมเปล่าหรืออีเมจีนนะนี่ตัวก็เลยจังใช้ได้ยังลินตือจิตตัวใช้ยังตุจิลน่าแต่ยังพันพันยังยังไม่มากก็ยูจูหมดเลยจนเจียวนอเราคู่จ้องเที่ยวรอดตัวเรายูจะชิมาจิบ่เดียนี่ยังย้อนเดินบริจาคงงสีลูกประเด็นนะจุดล้อนะจุดล้อก็เลยอนุนาผู้ว่าดูเอขัวเกล้าเที่ยลูกประเด็นนะเที่ยลีตองกีจูจูนั่นแหละติดต
แต่ตัดตรงติดนอลินขันในปอนที่ว่าเอองว่าเนี่ยนอหลุดแต่ปอเปิดเป็นลูลินอเลยท่ายจิจิปอคาเลยยืนเดแล้วประเด็นที่เลปิงกี้จู่ไปแล้วนะจงพยิ่งชนะนะจงพยิ่งยักเกดเฉยเตียนนี่เขาหล่อจิตเอาลูกเชื่อว่าเดต้าแต่ยันนั่นหรอเมื่อท่ายจะเขายูทูบินอตอนนี้ใช่ขันในปอเตียนยันเราเตียนเธอเจ้มอลประเด็นชื่อชีนอเทียลูกประเด็นนอเนี่ยงกี้จู่ลิจ่าจะลิจ่าเธออีกว่าจะเน่เตียสุดชัวอีอาทิตย์ตื่นคุยตัวไทยอิลืดเด็ดตอนนี้ใช้กันนี่พอเตียงหนึ่งปูริจ่าแท้หนึ่งทีริจ่าเด้อจงใช้เสด็จเนอะไอ้เนี่ยน่าจะถ้าจะช่วยปวดต้อนะนะถ้าจะช่วยปวดต้อบนด่านะนะจะช่วยจงมาปลักเกะไอ้ตัวปอดไอ้เจ๊เช่าไทยแต่จะแต่จอยแล้วไอ้เท่านั้นนะนี่ก็มุ่งใช้เท้าตูยูทูบเท่านี่ที่เรียกปอดไอ้เท้าจอคลิกวิดีโอไอ้ก็ตูยูทูบหูจ้าเนาะ I love youยี่เลยเนาะตัวยูทูบยาเอลยูชานอลเนาะเอ๊ะมึงป้าใช้จอเท่าไหนนะต่อปอนายจะช่วยปวดต่อปอนจานะจงมอปลาเกตเท่าจงมอกระพอยงสับเลยมอปลาเสือละเสือเตะหัดเตะจะปลาเลียเตะจงทันทอใช่ไหมจะช่วยน้องน่ะแต่เราเตะปวดต่อเทปวนจานนั่นแหละจงนั่นน่ะหนึ่งชั่วโมงได้ปล้องจงนี่น้องแกเสื้อนึกอีมาเพื่อฟ้าท้ายชิบบอร์ดนี่ท้ายชิบอันนี้ชิบบอร์ดจังหวะชิบนู้นน่ะเปรย์น้องเสื้อยังเล่นตีเสตเอาตัวเราต้องหายเห็นเตี้ยเตะเจนน้องมันโตเลยน้องน่ะจะมันจอแต่ว่าแต่เจ้าสีตัวอยู่เจนั่งนะสีสีตัวอยู่เตะคือเตะตีน่ะเราเคยเสียน่ะปวนจานอย่างนี้ปวดน้องน่ะหนึ่งมอแดงปล้องเต้แดงปล้องเจ็บเล่าแต่ที่เล่าเสื้อนี่ชิมวันต่อแดงปล้องเลยอ่ะไปลูกน้องเสื้อหน่อยต่อขึ้นเก่าแล้วจะชิปอนยังปอนยังแต่เจ็ดเท่านั้นที่มอเสื้อหัดเท่าหรือคอเลยยังชิปอนมอเลยที่น่าจะช่วยปวดต่อบนด่านนั่นนะเนี่ยสัตว์ต่อเจียงตัวเขาจะมุ่งจอดต่อในรูปว่าเราตีสาชีเจที่เราสีเราสีเด้อจงใช้เสด็จนะจงหลังตัวตัวยิ่งตัวใช้ถนนนุ่นนอกูมั่นจอกตีนั่นละตัวใช้จงกึ่งกูเห็นเด้อนุ่นนอน่ะรูปประเด็นนอกูยันต่อท่องเตะต้องเชยเทียต่อทุกเชียกเชยยิ่งตัวชนะที่เราสัตว์ใช้สัตว์ปอที่ยาวิลิจ่ารูปประเด็นนอที่หอยปูลีนอน่ะจะนั่นละตัวละจะนั่นละยิ่งเตะยาวิลิจ่าชงนอยอีชงจะชับเลยเลยทำไมถ้าอุลตัวจะอุจจาระต้นยอดขนนอจะลุกปฏิจิมวิชาวได้ป่วยนอนจะชิมาช่วงนอก็เฮียปุรินาเช่นแล้วก็หาตัวจันจีนอโตก็อย่าอีกข้าวใจกันเก่าเทียจงกันเก่าเลยนะนะจงใช้ชนะนะจงรอให้นะกิจติกเก่าจะติดแท้จีนี่เราใช้หลังเราใช้นะก็ต้องนอนอย่ากตียันลานะกตียันยันลาเตตัวนะใช่นะเด็กๆผมเกณฑ์อาจจะเด็กจริงก็เชิญเจ้าหน้าจะชี้นั่นนั่นเจ๊กูอยากตายเลยเนี่ยเด็กผมตายเลยเชื่อเด็กผมตายเด็กตายเลยนานุนาโกคงรอจอยนั่นเลยนึกอีเจย้อลูกโกเก็บไปชอนะว่าปอเดียจมูกลูกขัดจวนนะเส้นนั้นนานาเตียกีเลยฮันตาลีเมตตาเลยนะ
nó giờ tao sẽ kể kể tua thì chân đông thì nó giờ thì không có tay với tua là bộ phun chè mà sau nó giờ sau ấy thằng hải sau lũ ấy mua lũ thằng hải lo cho bơi nó sau này thì mang đi sau lo cho ấy chọn thằng đó thì tiệt thì nó sẽ đi cho lo ship bằng cái chồng này sẽ cái chúng ta cho nhắc cái đấy và nên chỉ tao bỏ nên sai cho cả trời sai của tôi thiếu là gì à sai luôn chân channel và chân chạy chùa channel trên này giờ bỏ thì lúc bữa đây nào trong lấy trả cho lấy trả thế ý lúc à thì tiêu của tôi thay do đó nên sai nữa vì để khỏi mới cho là cô xã thì cả dù tôi thay tại đây là sai ở bên nước tôi thay do bên nước tôi thay do sẽ lúc bữa đây nào hết chân trả lấy trả sẽ nó mặc kệ luôn không lấy trả nữa là ý cho tôi thì giờ bỏ xuống nó có lắng à giờ bỏ xuống nó sai đây là lòng của nó đi, hấp thở là nó phô phô bên nó đi, con chít ta, nó bên nó là, chắc chắn là đây, nó giờ nhớ là nhớ là tê trong nhà, nào bây giờ trong nhà nó, chỉ chờ, ta sẽ họ chỉ cho mong thế này, hãy luôn nhớ là hãy luôn ngồi đi cho chờ, cô họ chỉ luôn nhớ là thế thì luôn đã chỉ đi, chỉ tao nông là tiền lấy giờ sống phò chỉ thế. Nhớ kia đó hồn non để chắc ăn đông nó mua ít lúc hòm bông hòn đại hà nó mua hòm bông thì còn là tìm mua cho chít đầu lúc hòm bông này và cái tiền lúa khác cho nên nó cũng mua bê lúc hòm bông nó là rõ nhất thì nó thế nào thái sư sẽ cho là ô tiệm sẽ đỡ trong sẽ sẽ đây ta tỏ thử nó nhà này từ ở đây nó nhà chỉ được khoảng nó chỉ nâng tôi trong chắc chắn mà anh chân trai này thế thì nhà đủ cho nó nó ý trong sẽ đây nó có gì nó sẽ chán đâu lại thế ở chân nào cũng tôi xây trong cái liền khỏi này bỏ nó thế hiện nay cũng mua từ bàn nó cho một xò nó sẽ ở bên hướng tên nó tất cả tôi sẽ những hàng ghi to một lít chả nữa xò từ bàn đó khỏi nó xò từ bàn đó khỏi nó ở bên nu một lít cho nên tất cả tôi xây xây những họ to to một chàng gì sẽ cho là tên nó những chiếc xe hay là những món đồ lo bỏ đi nó nhà thà tên nó lấy thia thật sự thì nó có nhiều ý chung đây nhà là lo cơ cổ non trên đi phi pro tới tết tới nó hết à trong lần đầu tu cũng chẳng tao là tiền lúc bữa đây là giờ chủ giờ mua xin như là giờ mua ý giả đó chỉ chủ sĩ là giờ mấy tu chia đó chỉ là nhau được khẩn nào là xử lý cho lâu lần chân chấp làm mà mong lần chân chấp làm là sẽ thì em xin như là chỉ em mới ra là nhau được khẩn nó trong lần đầu tu YouTube channel của hai đầu trang đầu giả thì chỉ ít trong sách rồi đây sẽ đi trả lại rồi đây yêu chuột cho ở từ trong sáng thế rồi đây chuyển sang hạt tiền đủ là nản lo là thiên đủ là nản đau là đen đau là chỉ đây chạy hậu tua thế đen từ sòn đu bóng sòn đu là một trò hậu thế nó chỉ thế tăng ta lên khả năng chỉ ở ít khả năng tăng sư thuộc chế khỏi yên tăng để cho đời chủ tàu và tới trong xã thiết cho chẳng ở lựu ở lìa thì cho mong chẳng tê dạ
จะเจอเลยหายที่อยากจะเจอแล้วที่เลยใช้ไปมองไปเจอหนึ่งมองอย่างอีเจอหนึ่งว่าเห็นหน้ามันงงกี่เนาะไอ้ช่องใช้เฉยเนาะช่วยฉันด้วยนะรงเชียนตัวจริงๆจะกันน้องกูปล่อยอีจ้าชั่วแล้วเชียอีจ้าชั่วนะเทียจ้าชั่วนะกูอยากอีจ้าชั่วว่ารงมอสุริยามอเชียแล้วยามอนจูเทนะอารมณ์ชอบเลยยามอเชียนะอยากชั่วมอเชียไอ้ก็มองไปละตัดปีแล้วยาตัดเอเทนเดอร์ก็มองจะชั่วนะจะมูดอกเกจ้าชั่วนะจะมูเท้านะจะมาเท่าเด็กกูกูจะก็มาจ่อเขาเท่าก่อนหนึ่งประมาณนี้เดี๋ยวก่อนนาทีฮะนั่งก่อนนาทีเจ้าก็เมื่อจะช่วงนาเฉดต่อเจ้าก็จะเด่นเดี๋ยวจะมาเขานะยันนี่แก้ไขเต่าเทียนี่รองแล้วก็ลูเชียแล้วยาลุนจือแล้วยาตันเต้นนะจะช่วงนั้นนะจะช่วงนั้นยาอีจะช่วยก่ออะไรเนี่ยแต่ชิมาเป้ชิโป้จะเป้สาเต็นเชนินจอนท่าถ้ามันดันแต่สินะจะหน่อยเป้หวนท่าเลี้ยนะนะจันท่าเลี้ยนจันดอกกดิมเพลนท่าเลี้ยนะนะจันนอนะจันนอหมูเชียวเชียวขัดเชยยังมัวตันทอนะจันนอนะนี่จงอยากจะปอดชั่วจิตจันนะจงอยากจะปอดชั่วแต่ชิมาเนี่ยกูหาจีตัวปอดนะจันนอนะเที่ยนี่จีชั่วนะแล้วก็ก่อนนี่จีชั่วนะจันนอนะนี่อาจจะปอดชั่วมันก็ก่อเกจินี่ปืนนี่ชั่วกันเลยเจ้านอมันเนี่ยเขาชี้เขาจะปอดจอนี่ยาตีสัตย์ตรงอย่างนั้นชี้ไปหัวจอชากดิมเบลแล้วนะเจ้านอนะเนี่ยจีนแต่ลูกป้าจังเลยนอแต่ลูกป้าจังนอเห็นนะลูกจีจังนอนะลูกเต่าจังอย่างลูกเต่าจะเจอนะนะไปหัวจอนชากดิมเบลแล้วชี้มันเนี่ยจีเฮ้ยจอนชาไอ้รอที่นั่งเที่ยวเจ้านอนะไอ้ช่วยได้ฉันจะจีจอกคือจะตีช่วยได้ยังเล่นตือหอมมั่วกับมั่วเวลาตัดเอตันปีเตะละกูหอชิมันจะมุดเท้าหอเช่บอกหอเต่าผุนเนอจงใช้ชดละชาตินาอย่าชาอ๋อปวดเตะกีเต้าชาติเลยนาเชียพระพรุ่งผู้เก่งตีรู้ใจนอคุยรู้ใจว่าจะมั่วธรรมศาสตร์ร้องก็เข่งเกาหลีเขาในป่อนนอนจู้เสียเทียตาต่อยันเจโตรู้ใจว่าเนี่ยนอตุนอตุจวนเสียซื้อไปตาต่อเฉาชี้จะนะมั่วชี้หามาเลยตอมาเลยเจ้าเนี่ยหมูป้อไปเตะจังหมูไทยมังเตะเตะเล่นเสียเตะปกติเราเนี่ยใช้นะไอ้จังใช้ใช่ได้ก็ป้อตีนี่ปอดได้ว่าป้อตีนอยสนามมันก็พันเก่าก็ป้อตีรู้ต้องผูกเก่งพอตีเขาเลยจ้วต้องหายหินตีนอยรู้สนามกีฬาเรียจัดมากรรมกีฬาข้างที่เขาอี้ยันเราเสียงขวางนอจะชิมาช่วงนอนคุยอีช่วงวันดูหลอนนานล่อกันกับลิเทียอุระเกะเราปวดตาเทียช่วงนอนนาโตเป้ลุลีเจเห็นพี่เรานาปวดท้องลุกล้อลีเกะเราชอบตัดสินนอนลุจวดลีนะเจ็บเราหน้าก็กังจีโอลินเดอร์ยาลินเดอร์เทลีจงฟื้นชะดาละเทลีบ้าจีทานเนอร์บ้าจีโตยี่เราขี้มากรรมกีฬาเนี่ยเราช่วงนอนเจมั่วเลื่อนหมดเลยช่วงเลยวิดีโอคอลเทียจังบ้าจีโตเตียชดใช้ชดยาเนี่ยเขาไปรู้สั่งนอนกู้จีโตเตียเดลีจะเกะหายเชยเจไปเที่ยวเล่นตัวมั่วเลื่อนหมดตัวลิช่องละเอยันจะซีจะพ่องจะยืดจะคือจะตีชดลิช่องนี่มาเลยหาดักชักกาใช้เชลี่คิดเอาลุเชียตีจีลีละให้มาอยากคิดเอาตีลุเชียกูวันที่เขาอีลุเขาอีลีช่องอ้อเสียก็จ้วนนาเทียนะไปมาเลยหาดักมุใช้เทียอันเดียดนี่ใช้เทียตอนเต้นเอาละอยากคิดเอาลุเชียตีอยากคิดเอาลุลีตีนะกูชิบอ๋อเดี๋ยวเลยปล่อยลิจ่าเดี๋ยวลิจ่าเที่ยไปมาชักกาใช้ใช้จงล้อเลยหายมันปล่อยเดี๋ยวเสียตีแต่สิ่งนี้เขาเลยจันทร์ดำเลยเดี๋ยวปล่อยตอนนั้นที่ก็อีรู้ก็อีหลีช่องอ๋อเสียก็เจอแล้วนั่นนะวิจมันต้องจันทร์ต้องอยากขวาเจไปจังว่าจิตเอาเตียอยู่อยากลุ้นดูจีอันหน่อยคนสุดลุ้นดูหล่อนหน้าหางลิ้นได้ไปเที่ยวเลยอยากเจอแล้วตันทอก็อยู่รู้สั่งเนี่ยเขาได้เจอแล้วจนเอาตัวจะไปเจอบ้านละกองเกณฑ์เจ็บป้อนยัดเป็นนอนจิตเตาแต่ลูกเชื่อสายินเดอร์ไปยังป้าชงนอนอีชงหรือชงก่อติดเตี้ยไปมาได้เจอชนะตัวเที่ยวลิมัวเจอชอเที่ยวลิมัวร้านอาหารเที่ยวลิมัวโซจัดโซยานะไอจงใช้ชนะนะ
ติขันในปอดินอยู่เลยอวยตุ่มหล่อล้อล้อเดตินอน่ะและหัวเตี๋ยวรูวัดต้องหายหินใส่ยันหลามแล้วนะตินอน่ะเหลือจอยตุ่มหล่อคอยแต่ถ้าตอกก็ชิ้นเยอะตุ่มหล่อนะแต่ชิ้นเราชิ้นต้องการตุ่มหล่อจะเราจอเราเฉยก็รูจ้องเราตุ่มหล่อจอซื้อตอนเด่นเราเลยงานจะเราจอต่อไปมาเลยจอเนี่ยตัวใช้เช่ตุ่มหล่อเนาะหอยมั่วคนมาดีจ่าเตี้ยเนี่ยหอยล่อบริจาเชื่อบริจาได้ไอ้จังใช้ชดารู้จักเนาะก็ยิ่งรู้ใจว่าตาต่อจากตัวดุกูเนาะใช้จอลีเนาะนะนี่มุดซาโรเปเตต่อจังหอบเปเตหอบชาตาต่อนัวต่อไก่เฉลี่ยไปวัวหัวซีตาต่อเฉลี่ยไปวัวตาต่อยี่ปีโตต่อกูยิ่งรู้เชื่อว่าเขาเชื่อชอบเลยไอ้จังใช้ชดาจอวันนี้ใจมูยอดโตเศรษฐีชาวราศีย้อนดาวชาดุนดาวอู่เลยเตยอดเตอากาเตนอเตชัวเนียชิมวกขจงลีเปรุเตเฉยหลอดชัวนอเลยเนียจ่าเตชินเนียจุนจออันจงลำมาใช้กุชนอลงแจ้งเฉยชัวชาแนลยาไทยตัวชัวลุชิหาวัตจ่าเต็นดอชัวเปาลอชิยาปามาปันตองเตยเจ้าหลอดตอนนี้ใช้ยาตื้ออียาเลงกอลินเน่ตื้อดอเปียดอตื้อเตชักูลอชิยาเนียยาจ่าลุชิหาเถ้าอู้วันนี้จังย้อนดอลุติเฉนอในปอชดจัดชดยาทรุชิหะเชในหมู่ล้นเองฝ่ายเม่งล้นเองจงเลยตุนจินจาละกู้มัวแต่ชีตุเฉยันยอเทียชดชัวละกู้จังหามัวเทียยันเดียยาเคเตมีเตมีหยดเทียลุติลุเฉเทียท่าเฉนนอยาท่าเฉวะเถ้าอู้ในย้อนในอิสุย้อละเชียในอยู่ย้อจะลุติเฉลจวนอการในเตมตุหยดหาเป้าเทียยาอยู่เนี่ยอยู่ที่ชดชัวจอมบัวเทียแล้วจะเราวันหนึ่งชื่อสิเราวันหนึ่งย่อเราถ้าจะนอนนะอีช่องใช้ชดานะลูกเทียจะนอนกูอยู่อีลูหัวม่วงเพราะว่าช่องเก่งกับลูกเทียเทียกูอยู่อีคอเชอร์หัวเถ้าอู้จะนอนจะชื่อจะคือจะที่ชดชิดจังชิดจังชินดาวชิดตัวย่อเราขอนอนเทียอีอย่างเล็กกูตื่นหายตอนนี้แหละเทียจะหูพ่อเจนนอนไปกูชิดตัวมอดูเป้าจังที่หายต่อจะจังอีปอบเสียนเตียเยอะเลยอวลาเต่าเดเราอยากเต่าเจอเราอยากเลยอวลันดีที่นั่งทารุชิเหอที่นั่งเต่าแต่เรานั่งจะเชี่ยละมันดีจะเหายินดีเราจดสาหัดเตียเตยเยอะอวลันดีนั่งที่อีเทียกุสาเตียเตยเยอะอวลาเต่าเดเต่าเจอซื้อแต่ชีขัดจังที่เตียยินจิตต้องมันนั่งเป่าจ่อเลยนะเต่าอู้ช่วงอีเชจปัวเต่าเจออินเดลกุชิทัชนาละมุชินเต่าชิตัวนี่ละขนาเตวันนี้ตาต่อปอนเนาะคุยอีคออย่างนี้เนาะอีตัวคือห้องเบฮัตเตียเนี่ยเนาะขุมสุลบระยะเตียลูมิกาเตีย trench line เนาะย้อนรถขนนอนเนอแต่ขนนอนแต่จนกันยุ่งจวนนะกันยุ่งจวนเนาะทุลักขนนอนปุ๊บเป็นลาเป็นนั่นเลยถ้าอู้จะเนี่ยจะตีจ้าเกิดจะตีจะพ้องจะยืนเลยชิดเต่าเต่าเจริญพังมัวเต้กินวันหนอวันหาวันหนอวันจื้อเราไม่ชิดจังชิดเต่าชิดตัวเลยอู้เลยเนาะแต่ชิมาเนี่ยเนาะจะเนี่ยจะชื้อชดเลยอ๊อฟตอบกูเราว่าพ้องว่ายืนจ้าเก็บพ้องเก็บยืนเลยเนี่ยเนาะชดเลยกูต้องพัฒนาก่อนอ๊อฟตอบตอนนอตอนหาวอีอย่างเก่าก่อนมัวนอมัวหาวมัวเจี๋ยเนี่ยมัวเจี๋ยเอกตัวลุนึงจงช้อชินดอชิตัวเลยสมัยเท่าเลยนะอีจงใช้ชดานะอีจงใช้ชดาเฮลินาลุเชนากูได้มอวีลุเชียได้จะในชดาตัวใช้ประเดี๋ยวเทียเธอเจนู่นวันที่เกิดยี่ลุจวนลีลุสอลินาซือเอ็มมาชินจีตัวยันตัวเลยได้นะอีจงใช้ชดานะมอลจีลุในกูหาชนได้ลักเฮกุเทียขัดติกุหายชียาลักเฮียหักขัดติกุท้ายชีจงเราเนี่ยกูหาเจ้าชิดเดชองเดลักเฮียดกุนะไอจงใช้ชดาเห็นเป็นมาชินจิตัวเนี่ยเดลุดได้นะไอจงใช้ชดาหากชดาเต้าใจจะเกณฑ์นะครับไอจง